น้องเอ้ย ปีนี้ข้าวราคาถูก ฝนก็ตกใส่ สิตากไปบ่ มื้ออื่นสิใส่เลย ยาย มันสิโม่ได้บ่ มันโม่ได้คือโม่เลย โม่เลย ตากเอา ตากเฮ็ดเอา ถ้ามันโม่ได้คือเลย ข้าวกะเปียก ข้าวกะถูก ฝนกะเทใส่เนาะ ประยุทธ์ก็บอกนี่แหละ เอ้ย ตาย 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 ข้าวกิโล 5 บาทแหม ปีนี้แหม ฝนบัดเทใส่ เบิ่งแหน่ ตัวนี้ก็เปียก แต่แซะอยู่บัดนี้ บอกประยุทธ์เบิ่งไง ทุกเฮ็ดยากคักข้าวปีนี้ เฮ็ดจังซี่ล่ะนะ เฮ็ดจังซี่ล่ะ เออ นี่ฝนลงมาจากโจมเจ้าบ่เบิ่งอันปลาขวัญลุงหลงเมื่อกี้ ไปเบิ่งปลาขวัญแน่ เห็นบ่ ปลาขวัญนี่หยัง เห็นบ่ ปลาขวัญตัวนึง ปลาหยัง ปลาดุก ปลาดุกรัสเซียตัวละกิโลพุ้นล่ะ ได้จักตัว ทั้งไปเหยียบ ห้วย ว่า แล้วพวกที่เหยียบหัวมันอยู่แล้วมันบ่ดิ้น ถ้าไปเหยียบมันมืนตัวรวยได้มันปลา ห้วย หมานตัวนี้ พ่อใหญ่หลงนี่ อยู่ไสก็ได้ปลาเว้ย บ่น่าสิ แต่เราเห็นน่ะ เถิงหอบเขาเถิงอัน เอาปลาก่อนว่าสู้ เออ ว่าเด้อ 2 ขีดเกินไป โอ้ย ข้าวเนาะ เฮ็ดยาก เฮ็ดทุกข์เฮ็ดยากแท้ดุ แม่นครับ แม่น แม่นางโคศกเป็นจังซี่ล่ะ ข้าวกิโล 5 บาทแหม ปีนี้แหม แม่นครับ แม่น เนี่ย ผมว่าสิเกี่ยวอยู่มื้ออื่นเนี่ย 5 บาท 70 5 บาท 70 ครับ สิเกี่ยวบ่บัดนี้ สิขายบ่บัดนี้ จำเป็นต้องขายครับ มันเอาไว้บ่ได้ จังซี่ตินี่ นี่ล่ะ คันว่าเกี่ยวคือเอามาตากก็ฝนก็สิห่ำเนาะ แม่นครับ เอายากอีกแหม เฮ็ดยากแหม ปีนี้เฮ็ดยากอยู่ นี่เกี่ยวมือเด้นี่นะ แต่ซุมมัน เกี่ยวมือกับ ลอยน้ำอยู่หั่น จักสิเป็นจังไดเนาะลุงหลงเนาะ ปีนี้ไปก่อน น้ำแกงท่านได้บกอยู่ น้ำแกงบ่ทันบก อย่าไปเว้าเรื่องน้ำแกง ปีหน้า ปีหน้าเฮ็ดบ่ยาย บ่ ปีหน้าเฮ็ดอีกบ่ ลาบ ลาบ ลาบแล้ว ข้าวสารกินกะแพงกะช่างมัน กินเพียกกินมันไปเอา เออ ปลูกเพียก โอ้ย แห่งประเทศลาวเขาแห่งลำบากกว่าเฮาดอก เถียงว่ามันเถียงบ้านเขา เถียงนาเขาก็ใหญ่กว่าเนาะ เบิ่งไอ้อีหยังก็ไอ้ เขาเขาไปให้หมด เออ หนุ่มอีหยังก็ ตอนนี้เขาไปให้เนาะ เออ กล้วยก็มีใบเดียวเนาะ โอ้ย เป็นตาเหลือโตเหลือหายเลย บ่เป็นหยังดอก ราคาดีมันเป็นหัวมันอยู่เลย มาแล้ว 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 พี่แจกชัดเจนได้มาเลย เปิดให้ฟัง เออ เดี๋ยวเถียงกันทาง เอ้ย เอา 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 เบิ่งเนี่ย เปียกมอดยอด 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 พอดี พอดี มันมีเคสของอะไรอย่างก็ เนี่ยครับ ผมนั่นแหละ ลงติดเขาไปยายสาให้พวกแม่ติดตั้งอยู่นะ โอ้ย มึงก็บ่เหลือตนเท่านั้นเนาะ โอ้ย ก็แบบนี้นั่นแล้วแม่นบ่ล่ะ ตั้งเขามันล่มซอบซ่า ฝนกะเท โอ้ย ไป ปวดนะ นี่ได้ขี้ตม ว้าย ครับ ขาดผม บ่ได้เลยลุง บ่ทัน ว้าย ลุง กดอยู่ กดใส่ กดพุ่นบ่ กดอันนี้ ผมเบิ่งเพิ่นก่อน เดี๋ยว กดหาง เหยียบหาง เออ เดี๋ยว เดี๋ยว โอ้ย ลง ลง ตาย ตาย เอานี่ขึ้นก่อน เฮ็ดลงแล้วมันเฮ็ด โอ้ย มันโลมคักตัวนี้เนาะ เฮ็ดได้มันสิขึ้น เอายกอันนี้ถอย ยกขึ้น โอ้ย ตาย รถกะติดโลมบัดนี้ สรุปแล้ว ว่า เอาสามที่เราถูกกันน่ะ สรุปแล้ว 6 เดือนเขาให้ผ่าน โอ้ย เบิ่งเขาเนี่ยพี่น้องเอ้ย ยากคักเขาปีนี้นะ ฝนก็ท่วมใส่ ยาม ามเฮาเฮ็ดว่าซั่นทุกข์ยาก ยามเฮาสิดำว่าซั่นทุกข์ยาก หาน้ำว่าซั่น กิโล 5 บาทแม่ยายจะสิได้อีหยังนี่ คือพ่อปีกายนี่ ข้อยคือพ่อปีกาย 5 บาท ยายไปขายมาแล้วก็ 5 บาท เอ้ย ปีกายมันมาเกี่ยวข้าวมาหลกหญ้า ปีกายเฮามาขอหญ้า มาขอหญ้า นี่แหละ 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 ให้มื้อนี้แหละ มีของให้เรา นาเราเฮ็ดนาทุกปี ข้าวก็บ่มี ข้าวบ่มี ปลูกหญ้าออกแล้วได้ห่างๆ ปีหน้า ปีกายมันแล้งเนาะ ปีนี้ฝนดีปะเนี่ย บ่แม่น ปีนี้ก็แล้ง แล้งอยู่บ่ ตอนสิดำสิหว่านนั่นแล้ง โอ้ แล้ง แล้งตอนยามเฮาเฮ็ด ตอนไหนมาดึงกันล่ะบัดนี้ นี่เขาเจ้าก็สิเตรียมมา ขอจอบหมุนมาพร้อม มาปั่นดีกว่า มาปั่นให้มันนั่นแล้วก็ยังค่อยลากกัน ปั่นเลย ไปๆ ซุ่มหอบ ซุ่มหอบปะเนี่ย โม่บ่ยายเจ้าว่านี่ มันโม่ได้นี่เนาะ มันกะ ผมบ่ว่างข้างหน้าก่อนนะ ว่างอยู่มันโบ๊ะ เอาแก่กันขึ้นบัดนี้ จะแม่นเอายากเอาซ่าหลาย ข้าวน้ำซ้ำปลา ย่านมันเสียไป เอามันสิใส่ได้ เอามากินก่อน ไป เอาเข้าบัดนี้ ฮู้ เกี่ยวกะตากฝน มาเก็บกะตากฝนอีก ยามสีกะสิตากฝนอีก ขนาดว่าได้ ขนาดว่ามื้อเช้านี่ ฟ้าแจ้งจ่างป่าง คนไปแล้ว ฝนเทลงมา โอ้ย ฝนหยังแม่น เฮ็ดใส่คักว่ะ บัดนี้กะแดด ฝนบ่ตกจักเทื่อนี่ เออ มึงนะ ยามสีมันก็สิเทลงอีกมึงนะ เขาเห็นบ่ เฮ็ดนาลำบากเลย เออ เพิ่นสิ เขาก็โลละ 5 บาท 5 บาทเท่าไหร่ 5 บาท 40 5 บาท 50 แหม คือถืกคักแท้ เขาได้ 5 บาท 70 อยู่ เจ้าได้ 5 บาท 70 เจ้าขายเลยติยาย จักได้หลายปานใดยายตัน มันแล้วแต่เขาเด้อ มันบ่เหลือดอกเนาะ ให้ตัวมันบ่ออก ฝนก็เทลงใส่ เฮ็ดข้าวก็เฮ็ดยากเฮ็ดซ่า ข้าวสารบัดแพงเนาะ ข้าวเปลือกบัดถืกเนาะ โอ้ย ถ้าข้าวขาวนี่แพงโพด ถ้าข้าวเปียกนี่ กดราคาซื้อคัก เนาะนี่เนาะ เขาว่ามาปั่นเหยียบใส่คือสิดีคักแน่ เฟืองมันเน่า โอ้ เฮ็ดเอายากคัก นี่จะติดกับติด บ่หลาย มันลมแฮงแหม เฟืองบ่หลายมันลมอ่ะ มันบ่มีตัวอัน แต่มีเฟืองหนาๆเนี่ย สิบ่ปานใดเนาะ มันห่างโพดนะ ฝนเทใส่ เปียกมอดยอดเบิด เข้าก็ได้ เปียก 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 ปียแล้วก็ขอบ รถกะติดหล่มคักหล่มแน่ ฝนเทลงมานะ มันละหล่มบัดเนี่ย โอ้ย บัดนี้เนาะ ว่าหั่นน่ะสิใส่ก่อนเนาะจักหน่อยเนาะ นี่ว่าหั่นหยุดอยู่นี่ก่อนก็บ่ โอ้โห ใส่ ใส่ ใส่แล้วจั่งไป ขายก็บ่พอค่าแฮงคนมื้อนี้ดอก หล่มคัก โอ้ย ตาย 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 ปีนี้เนาะ ปานนั้นก็กิโล 5 บาทเนาะ เฮ็ดยากปานนี้ เขาเจ้าก็ใจจืดใจดำพุ้นเนาะ เนี่ยมันแก่นเนาะ โม่ก็ได้ สำหรับเฟียงนี่เป็นปุ๋ยให้เราอย่างดีแล้วนี่ ปลูกต้นไม้นี่ มาเข้าฮ่ม มาเข้าฮ่ม เว้ย เฮ้ย โอ้ย พวกเนี้ยขี้ตม อีพ่ออีแม่เอ้ย เฮ็ดเอาหยังเอาซ่า น้ำเอาเด้ แต่ว่าให้เป็นอาจจะดำนะ เอ้ย ฮะ เออ เดี๋ยวก่อน พูดไม่คล่องแล้ว ตอนปั้น ตอนปั้น ตอนปั้นให้ดำเลย น้ำใส่กับพอ หล่มคักแหม ผู้ย่างทั้งกันแท้ดีกว่ายายเนาะ บ่ไหวดอกว่าย่างนั่นกันหน้าแหม มันหล่ม ผู้ย่างนั่นหน้ามันหล่มแฮงพุ้นพุ้นเนี่ย โอ้ ตาย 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 ไป ไปเนี่ย เอาไปลง แน่น มันไปอีกเลย ติดอีกติ ถอย ถอยบ่ได้เด้อ โอ้ย ติดอีกแล้วเนาะ บัดนี้เนาะ ไปบ่ล่ะ รถไถก็ยังสิบ่ขึ้นน่ะเด้อ บัดนี้เด้อ บ่ไปเลย ถอยก็บ่ได้ดอก บ่มีเฟียงจับ โอ้ รถก็ติดหล่มเอ้ย เอากะเปียก ถ้าแล่นตรงกลาง เลี้ยวตรงกลาง ตา ความว่านแล้ว งอกแล้ว งอกแล้ว บ่ต้องบ่มยากเนาะ โอ้ย บ่ต้องบ่มยาก บ่ต้องมาไว้งากงากเลย งอกแล้วต้นนี้นะ แม่ตัวนี้งอกแล้วแม่นี่แม่ งอกแล้วแม่ มันหลายมื้อครับ เนาะ มันหลายมื้อแล้ว มันจมน้ำแม่ แม่พี่น้องมันงอกขาแล้ว พร้อมจะเฮ็ดอีกรอบสองแล้ว แล้วบ่ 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 โอ้ ตัวนี้ รถนี่ได้หลายกว่าหมู่วะ มันไหวบ่ พอแล้ววะเฮา เบิดแล้ววะ เป็นไดดูยางรถ ยางรถก็บ่ฮู้แล้ว มันคือแบะแต๊ๆจั่งซั้นเด้ตา มันจมดิน ดินมันหล่มบ่ ฮะ หรือมันรั่ววะ เอาผู้ตัน เอาผู้ตาดีเบิ่งอยู่นั่น พุ้นน่ะ มีแต่ใส่กับใส่บ่เบิ่งยางรถ รอเลยอ้วน เขาเอิ้นจ้ำม่ำ แฮงเฮ็ดเวียกแฮงกินหลาย โอ้โหติ เอา เปียกคักเปียกแน่ แฮงเฮ็ดเวียกแฮงกินหลาย